హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు నేను మీకు ఒక మంచి బ్యూటిఫుల్ స్వీట్ రెసిపీ చూపించబోతున్నానండి. ఈ స్వీటు డైట్ కంట్రోల్ చేసేవాళ్ళు, అంటే బాగా లావుగా ఉన్న వాళ్ళు తినచ్చు. ఎవరైతే డైట్ ప్లాన్ ఫాలో అవుతున్నారో వాళ్ళు కూడా తినచ్చండి. ఈ స్వీట్ తినటం వల్ల సన్నబడతారే తప్పితే లావు అయితే అవ్వరు. సన్నబడతారు అంటున్నారు. దేంతో నేను తయారు చేస్తున్నాను చెప్పమంటారండి. దేంతో నేను తయారు చేస్తానంటే కొర్రలండి. కొర్రలు మీకు తెలిసే ఉండిద్ది. ఈ మధ్యకాలంలో అందరూ మిలెట్స్ ఎక్కువ యూస్ చేస్తున్నారు. ఇదిగోండి ఫాక్స్ స్టైల్ అంటారు దీన్ని, కొర్రల్ని. ఈ కొర్రలతో మనం ఇప్పుడు పాయసం చేసుకుందామండి. నార్మల్ రైస్తో కన్నా ఇలా కొర్రలతో చేసుకోవటం వల్ల ఏంటంటే డైట్ కంట్రోల్ చేసేవాళ్ళు, అంటే డైట్ ఎవరైతే డైట్ ఫాలో అవుతూ ఉన్నారో అండ్ కొంచెం స్లిమ్గా మెయింటైన్ చేయాలనుకున్న వాళ్ళకి చాలా ఉపయోగపడుతుందండి. అటు అన్నీ తినచ్చు. దీంతోపాటు మనం స్వీటు తినచ్చు, కారం అన్నీ తినచ్చండి. కాకపోతే ఏంటంటే రైస్ బదులు మనము ఈ కొర్రలు అనేది యాడ్ చేసుకుంటున్నాం. సేమ్ ఇది కూడా రైస్ నుంచే వస్తాయండి ఈ కొర్రలు అనేవి. కానీ ఇది తినటం వల్ల మనకి రెగ్యులర్గా కానీ తినటం వల్ల గమనించండి 15 డేస్లో మీరు చాలా సన్నబడతారు మీకు. ఓకేనా ఫ్రెండ్స్, ఇప్పుడు నేను మీకు దీంతో పాయసం ఎలా తయారు చేయాలో పరమాన్నం ఎలా తయారు చేయాలని చూపించబోతున్నాను. మళ్ళీ పాయసం అంటే సేమియాతో కదా మనం పాయసం చేసేది. ఓకేనా ఫ్రెండ్స్, కొర్రల పరమాన్నం ఎలా తయారు చేయాలనేది చూపించబోతున్నానండి. ఇది చూడండి, ఇది ఒక్కసారి టేస్ట్ చేయండి. ఫస్ట్లో స్టార్టింగ్లో వాళ్ళకి నచ్చకపోవచ్చు, కానీ దీనివల్ల మనకి చాలా యూస్ఫుల్ అండి. మంచి ప్రోటీన్స్ అనేవి దీంట్లో లభిస్తాయి మనకి. ఓకేనా ఫ్రెండ్స్, ఇప్పుడు ముందుగా దీనికి కావాల్సిన పదార్థాలు నేను కొంచెం ఒక హాఫ్ కప్పు కొర్రలు తీసుకుంటే ఇదిగోండి. దీంతో 2 కప్స్ నేను పాలు తీసుకున్నానండి. మీకు చూపించడం మాత్రం 1 కప్పు చూపిస్తున్నాను మీకు. ఓకేనా ఫ్రెండ్స్, ఇదిగోండి నేను 1/4 కొర్రలు తీసుకుంటే 2 కప్స్ పాలు తీసుకుని, ఎందుకంటే కొర్రలు మనకి ఉడకటానికి కొంచెం టైం పడుతుంది మనకి. ఇవి ముందుగా నానబెట్టుకొని కుక్ చేసుకుంటే చాలా బాగుంటుంది. నేను నానబెట్టుకోలేదు, నేను ప్రసాదంగా చేస్తున్నాను. అందుకని మీకు ఇప్పుడు నానబెట్టుకోకుండా చూపిస్తున్నాను అనమాట. అసలు మామూలుగా అయితే కుక్ చేసుకున్నప్పుడు ముందుగా నానబెట్టుకుంటే మనకి బాగా మంచిగా త్వరగా కుక్ అవుతుంది. ఓకేనా ఫ్రెండ్స్, ఇప్పుడు ఇంగ్రీడియంట్స్ చూసేద్దాము. చూడండి, నెయ్యి, బెల్లం చూసారా, మంచి బెల్లం తీసుకోండి. బెల్లము, ఇదిగోండి కిస్మిస్లు, అవి వచ్చేసరికి జీడిపప్పు, బాదం పప్పు అండి. ఇవి వచ్చేసరికి ఇదిగోండి కిస్మిస్లు, దాన్ని ఏమంటారు, గుమ్మడికాయ గింజలు అండి. గుమ్మడికాయ గింజలు మన దగ్గర డ్రై ఫ్రూట్స్ ఏముంటే అవి వేసుకోవచ్చండి. ఓకేనా ఫ్రెండ్స్, అండ్ 2 యాలకులు, మనకి మంచి స్మెల్ కోసం యాలకులు అండి. కిస్మిస్లు, గుమ్మడికాయ గింజలు, బాదం పప్పు, జీడిపప్పు, నెయ్యి, ఆవు నెయ్యి తీసుకున్నాను నేను ఇక్కడ. మీకు దగ్గర ఆవు నెయ్యి లేకపోతే మామూలు నెయ్యి, నార్మల్ నెయ్యి అన్న తీసుకోవచ్చు. ప్రసాదంలో మనం ఎక్కువ ఆవు నెయ్యి యూస్ చేస్తాం కదండి. సో నేను ఈరోజు మీకు ఆవు నెయ్యితో చేస్తున్నాను. బెల్లము. ఓకేనా ఫ్రెండ్స్, ఇవి ఇంగ్రీడియంట్స్ చూసారా. కొర్రలు 1/2 కప్ అయితే 2 కప్స్ మిల్క్, బెల్లము, జీడిపప్పు, కిస్మిస్, దాన్ని ఏమంటారు, గుమ్మడికాయ గింజలు అండ్ కిస్మిస్లు, ఆవు నెయ్యి. ఇప్పుడు వీటితో మనము పాయసం ఎలా తయారు చేయాలో చూపించబోతున్నానండి. ఓకేనా ఫ్రెండ్స్, చాలా చాలా టేస్టీగా ఉంటుంది. మనకు మంచి ప్రోటీన్స్, విటమిన్స్ చాలా ఉంటాయండి. జీడిపప్పు, బాదం పప్పులో మనకు తెలిసిందే కదండి. గుమ్మడి గింజలు కూడా చాలా మంచిదండి మనకి ఎనర్జీకి కానీ బాడీకి కానీ చాలా చాలా మంచిది. ఇప్పుడు నేను చూపించే రెసిపీ మాత్రం హెల్దీ రెసిపీ అండి. అది డైట్ కంట్రోల్ చేసే వాళ్ళు ఎవరైనా తినొచ్చండి. ఎంత విపరీతంగా లావుగా ఉన్న వాళ్ళైనా సరే ఈ స్వీట్ అనేది విపరీతంగా తినొచ్చు, దీంట్లో డౌటే లేదు అసలు. ఓకేనా ఫ్రెండ్స్, చూడండి ముందుగా నేను 2 కప్స్ అని చెప్పాను కదా మిల్క్, 1/2 కప్పు నేను ఇందులో వేసేసాను. ఈ స్టవ్ ఆన్ చేసుకున్నానండి. స్టవ్ ఆన్ చేసుకుని మనం ముందుగా ఏం చేయాలంటే పాలు పోసుకొని పెట్టుకోవాలి. నేను మళ్ళీ ఇక్కడ మనకి ఇంకో కప్పు కూడా మిల్క్ అనేది యాడ్ చేస్తున్నాను. ఈ 1 కప్తో మనకి సరిపోదు కదా, ఇదిగోండి ఇంకో కప్ యాడ్ చేస్తాను. చూడండి, మీకు చూపించడానికి కప్లోకి తీసుకున్నాను. ఇట్లా మిల్క్ అనేది యాడ్ చేసుకున్న తర్వాత దీన్ని మంచిగా పొంగు రావాలండి. పొంగు వస్తేనే మనకి బాగుంటుంది. అంటే ఏంటంటే ప్రసాదానికి కాబట్టి పొంగు రానివ్వాలి అంటారు కదా. సో నేను మంచిగా పొంగు వచ్చిన తర్వాత మీకు చూపిస్తానండి. ఈ లోపల మనం ఏం చేయాలంటే ఆవు నెయ్యి వేసుకొని ఇప్పుడు డ్రై ఫ్రూట్స్ని మనము ఫ్రై చేసుకుందాం. అంటే గార్నిష్ కోసం మనకి డ్రై ఫ్రూట్స్ని ఫ్రై చేసుకుందాం. అండ్ బెల్లాన్ని కూడా మనము దంచుకుందాం. ఓకేనా ఫ్రెండ్స్, ఇప్పుడు మనము ఏం చేయాలంటే వీటిని ఒకసారి ఫ్రై చేసుకుందాం. ముందుగా నేను ఇక్కడ బాండీ పెట్టాను చూడండి. బాండీ పెట్టిన తర్వాత మంచిగా కొంచెం దేవుడి ప్రసాదం కాబట్టి కొంచెం నాన్ వెజ్ ఏం లేని బాండీ తీసుకోండి. అలా బాండీ పెట్టిన తర్వాత మనకి ఇందులో కొంచెమే ఆవు నెయ్యి వేసుకోండి. మొత్తం వేసుకోవాల్సిన అవసరం లేదు. ఇంకా కొంచెం గార్నిష్ కోసం కొంచెం పైన వేసుకుందాం. పరమాన్నం రెడీ అయిపోయిన తర్వాత ఇది అయిపోయిన తర్వాత చూడండి, బాదం పప్పు, జీడిపప్పు ముందుగా వేసాను. అన్నీ ఒకేసారి వేస్తే ఏంటంటే కొన్ని త్వరగా కుక్ అయిపోతాయి, కొన్ని లేట్గా ఇదవుతాయి. ఓకేనా ఫ్రెండ్స్, చూసారా ఇక్కడ నాకు నేను ఇవి వేయించే లోపల చూసుకోలేదు. నాకు పాలు అనేవి చక్కగా పొంగిపోయినాయి. ఫస్ట్ అయితే తుడుచుకోవాలని బాధేసింది, కానీ పొంగేసరికి ఏంటంటే కొంచెం సంతోషం. పాలు పొంగితే మంచిది అంటారు కదా. సో నాకు ఇట్లా పాలు పొంగిపోయినాయి చూసారా.
ఇప్పుడు మనం ఏం చేయాలంటే ఈ కొర్రలు అనేవి యాడ్ చేసుకుందాం. పొంగినాయి కదా పాలు, ఇంకా ఓకే. ఇప్పుడు ఈ కొర్రలు అనేది మనం మెల్లగా యాడ్ చేసుకునేటప్పుడు కొంచెం యాడ్ చేసుకుంటూ తిప్పుతూ ఉందామండి. ఓకేనా ఫ్రెండ్స్, ఇదిగోండి మీకు చూపిస్తున్నాను యాడ్ చేసుకునేది. తిప్పకపోయినా పర్లేదు, ఇదేమి రవ్వ కాదు కాబట్టి మనకేం ఉండలు పట్టదు. దీన్ని ఇలా యాడ్ చేసుకున్న తర్వాత దీన్ని కూడా మనం చక్కగా కుక్ చేసుకుందాం. పాలు ఎందుకు అంత ఎక్కువ పడతాయి అంటే ఇది ముందుగా నానబెట్టుకోలేదు కాబట్టి కొర్రలు ఏంటంటే మనకి త్వరగా కుక్ అవ్వవు అన్నమాట, కొంచెం టైం పడుతుంది. సో మనం ఏంటంటే కొంచెం ఎక్కువ వేసుకోవాలి, మనకి వాటర్ కానీ ఏదైనా ఎక్కువ వేసుకుంటే మనకి చక్కగా కుక్ అవుతాయి. చూసారా, ఇక్కడ నేను గుమ్మడి గింజలు కిస్మిస్లు అన్నీ ఫ్రై చేసేసుకున్నాను, నెయ్యిలో ఫ్రై చేసుకొని పక్కన పెట్టుకున్నాను. చూసారా, చూడండి ఈ కలర్లో రావాలి మనకి, ఎక్కువ మాడనివ్వకూడదు. మాడనివ్వకుండా చక్కగా ఈ కలర్లో మనకు వచ్చేటట్టుగా మనం ఫ్రై చేసుకుందామండి. చూడండి, జీడిపప్పు కన్నా బాదం పప్పు తొందరగా వేగిపోతాయి, చూసుకొని వేయించుకోండి ఈ మూడు. ఓకేనా ఫ్రెండ్స్, ఇప్పుడు మనం బెల్లంని దంచుకుందాం. చూడండి, బెల్లాన్ని కూడా దంచేసుకున్నాను ఇంట్లో. మరీ ఫైన్గా పౌడర్ అవసరం లేదు, కొంచెం దంచితే చాలు. మరి ఆ గడ్డలు వేసేలేం కాబట్టి మనం కొంచెం కచ్చాబచ్చాగా దంచుకుంటే సరిపోతుంది. ఓకేనా ఫ్రెండ్స్, ఇట్లా దంచుకొని మనకు కావాల్సిన ఎంత క్వాంటిటీ తీసుకున్నా అంత క్వాంటిటీకి బెల్లం అనేది యాడ్ చేసుకోవాలి. ఇప్పుడు నేను వేయించుకున్న తర్వాత కూడా నెయ్యి అనేది మనకి మిగిలింది చూసారా, పక్కన కొంచెం పెట్టాలి. ఇది మొత్తం వేసుకుంటే ఈ కలర్లో వచ్చేస్తుంది. అలా కాకుండా నేను కొంచెం పక్క తీసి మంచి పని చేశాను మీకు. ఓకేనా ఫ్రెండ్స్, ఇప్పుడు చూడద్దాం మనం ఉడికిందో లేదో. మనం ఇప్పుడు ఇదిగోండి కొంచెం ఆల్మోస్ట్ దగ్గరికి వచ్చింది, ఇంకొంచెం మనకి కుక్ అవ్వాలి. ఓకేనా ఫ్రెండ్స్, ఈ పాలు అనేవి ఎక్కువైపోయినాయి అని అనుకోవద్దు. ఉడికే కొద్ది ఏంటంటే అవి చిక్కదనంతా ఇదైపోతే చూసారా మనకి ఎట్లా పాలు ఇప్పుడు ఎట్లా చిన్నగా కొంచెం తక్కువ అయిపోయినాయి చూసారా. ఇప్పుడు మనకి కుక్ అయిపోయింది. ఇప్పుడు మనం దీంట్లో ఏంటంటే బెల్లం అనేది యాడ్ చేసుకున్నాం మనం చక్కగా. ఓకే ఫ్రెండ్స్, ఇంత దగ్గరికి రావాలి మనకి. దగ్గరికి వస్తే మనకి పట్టుకొని, దగ్గరికి రాకపోతే పట్టుకొని చూడండి ఒకసారి. ఓకేనా ఫ్రెండ్స్, ఇట్లా మరీ మీకు బాగా కుక్ అయిపోయింది కానీ ఉడకలేదు అన్న వెంటనే మీరు ఏంటంటే నీళ్ళు పోసేయమాకండి. ఎక్కువ నీళ్ళు ఎందుకు పోయొద్దంటే కొంచెం పోసుకోండి అంతే. నీళ్ళు ఎందుకు పోయొద్దు అంటున్నానంటే ఇప్పుడు బెల్లం వేసేస్తాను చూసారా, ఇట్లా బెల్లం వేయటం వల్ల మనకి ఏంటంటే నీరు అనేది వస్తుంది. బెల్లంలో మనకి వాటర్ అనేది ఉంటుంది కాబట్టి మనకి జారుగా తయారైపోతుంది అనమాట. మరి ఎక్కువ నీళ్ళు పోసామనుకోండి బెల్లము నీళ్ళగా అయిపోయి అది నీళ్ళగా అయిపోయి కొంచెం ఏంటంటే నీళ్ళగా పాయసంలాగా అవుతుంది మనకి. ఓకేనా, ఇదిగోండి బెల్లం అనేది చక్కగా కరిగిపోయింది చూసారా మనకి ఇంత చక్కగా కరిగిపోయింది. కలర్ కూడా మనకి చక్కగా బ్రౌన్ కలర్ వచ్చేసిందండి. ఇంకా మనకి కుక్ అయిపోయినట్టే. ఇప్పుడు మనం ఏంటంటే దీంట్లో యాలక్కల పౌడర్ అనేది యాడ్ చేసుకుందామండి. ఇదిగోండి నేను పచ్చ దంచుకున్న యాలక్కల పౌడర్ వేసుకున్నాము. మీరు ఆల్రెడీ యాలక్కల పౌడర్ని కొంచెం స్టోర్ చేసుకొని పెట్టుకుంటే అలా కూడా వేసుకోవచ్చు. నేను ఏంటంటే అప్పటికప్పుడు దంచుకొని వేసుకున్నాను. ఇప్పుడు దీంట్లో మనం మిగిల్చుకున్న నెయ్యి అనేది పైన వేసుకుందామండి. చాలా టేస్ట్గా ఉంటుంది ఇట్లా నెయ్యి వేసుకుంటే. మనకి పరమాన్నాలు ఎప్పుడైనా సరే నెయ్యి ముద్దపప్పు వేసుకొని తింటే చాలా టేస్టీగా ఉంటుంది. నేను ఈరోజు ముద్దపప్పు చేయలేదు. తర్వాత లాస్ట్లో ఏంటంటే నేను ఇప్పుడు గార్నిష్ కోసం వేసేసానండి జీడిపప్పు, బాదం పప్పు, గుమ్మడికాయ గింజలు అండ్ కిస్మిస్లు వేసేసాను. మీ దగ్గర ఇంకా పుచ్చకాయ గింజలు కానీ సన్ఫ్లవర్ సీడ్స్ కానీ ఉంటే కనుక అవి కూడా యాడ్ చేసుకోవచ్చు. ఇప్పుడు ఇది అయిపోయిందండి. ఇప్పుడైతే స్టవ్ ఆఫ్ చేసుకొని సర్వింగ్ బౌల్లోకి తీసేసుకుందాము. నేను ఇప్పుడు సర్వింగ్ బౌల్లోకి తీసుకొని మీకు చూపిస్తాను. ఇదిగోండి ఫ్రెండ్స్, ఎంతో టేస్టీగా ఉండే కొర్రల పాయసం రెడీ అయిపోయింది. సర్వింగ్ బౌల్లోకి తీసేసుకున్నాను. ఇంకొంచెం మిగిలిన నెయ్యి వేసి నేను కొంచెం ఇప్పుడు మీకు గార్నిష్ చేసి చూపిస్తున్నాను ఫ్రెండ్స్. ఇదిగోండి చాలా చాలా టేస్టీ అండి, మీరు కూడా చేసుకోండి. ఇదిగోండి కొర్రల పాయసం రెడీ అయిపోయింది, కొర్రల పరమాన్నం రెడీ అయిపోయింది ఫ్రెండ్స్. మీరు కూడా టేస్ట్ చేసి ఎలా ఉందా అనేది నా కామెంట్ సెక్షన్లో చెప్పకుండా మాత్రం మర్చిపోవద్దండి. ఇది హెల్త్కి చాలా అంటే చాలా ఉపయోగపడుతుంది. ఎవరైతే డైట్ చేయాలనుకుంటున్నారో కొర్రల అన్నం కానీ ఇట్లా కొర్రలతో పాయసం డిఫరెంట్ స్టైల్స్తో మనం చేసుకొని తింటే బిర్యానీ కానీ ఏదన్నా చేసుకోవచ్చు. అన్నం ప్లేస్లో ఏంటంటే కొర్రలను ఉపయోగిస్తున్నాం అంతే తప్పితే మనం వేరే ఉద్దేశంతో ఏం చేయట్లేదండి. అటు మనం కడుపు మార్చుకొని ఎక్సర్సైజులు చేసి డైట్ కంట్రోల్ చేసే కన్నా ఈ కొర్రలతో మనం తింటే ఏంటంటే కొంచెం లావు అనేది తగ్గేంతవరకు దీంతో తినొచ్చు, తర్వాత నార్మల్గా తినేసేయచ్చు. ఇదిగోండి ఫైనల్గా నా పాయసం అనేది రెడీ అయిపోయింది. చూడండి కొర్రల పరమాన్నం రెడీ అయిపోయింది ఫ్రెండ్స్. మీరు కూడా ట్రై చేసి ఎలా ఉందనేది నా కామెంట్ సెక్షన్లో మెన్షన్ చేయండి ఫ్రెండ్స్. ఓకేనా ఫ్రెండ్స్, ప్లీజ్ చెప్తున్నానండి, ఎవరైతే సన్నగా అవ్వాలనుకుంటున్నారో వాళ్ళకి ఇట్లాంటి రెసిపీస్ చాలా యూస్ఫుల్ అండి. ఓకేనా ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఇప్పుడే కనుక మీలో ఎవరైనా నా ఛానల్ని వాచ్ చేస్తున్నట్లయితే నా ఛానల్ని లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ అవ్వండి ఫ్రెండ్స్. మరిన్ని బ్యూటిఫుల్ రెసిపీస్ మీకు వచ్చేస్తాయి నా ద్వారా నుంచి. అండ్ అంతేకాదు